나는 그 남자를 사랑한다 하지만 그는 나에게 관심이 없다 처음엔 그러지 않았는데 나를 잡고 있는 그의 손이 너무 차갑다 나도 그 여자를 사랑한다 하지만 방법을 모르겠다 나를 위해 주는 그녀가 참 고맙지만 여전히 내 표현은 서툴기만 하다 우리 그만 헤어지자 넌 날 사랑할 줄 몰라 잠깐만, 이제부터 잘할게 나는 그녀가 죄다 나는 그녀가 결혼식에 대해서 넌 할땅 넌 날 사랑한다고